พี่น้อง มาทันพอดีครับ มื้อนี้เลี้ยงเจ้าปู่นะครับเนาะ เรียกว่าเลี้ยงบ้านเลี้ยงเจ้าปู่นี่ครับพี่น้อง เพื่อให้เป็นสิริมงคลอยู่ดีมีแฮง ฮอดเดือน 5 ฟ้า 6 มาแล้วนะครับ พี่น้องบ้านเมืองก็มาเบิดบ้านนะครับ กำลังทำพิธีนะครับพี่น้อง นะครับ เครื่องเซ่นไหว้ก็อยู่ด้านบนนะครับเนาะ นะครับ ด้านเจ้ากวนเพิ่นกำลังทำพิธีนะครับ มาเลี้ยงมาเกลือเนาะ ลูก 4 เดือน ตั้งตัว หลักขอเสี่ยงทายได้เนาะ นำฟ้านำฝน คำฝนที่ดี ไก่ข้างไก่มันงามเนาะ ผลที่ดี กายมันได้สมมักสมปรารถนา บ่ให้มีลมมีแล้งเลยเว้ย ให้มีแต่ผลงามๆ ลูกหลานบ้านเมืองก็ให้มีมีแฮง ให้ลมแรงก็ให้เอาหนี เอาแต่ผลน่ะละมา แต่ผลมา พวกชีวิตมีแฮงแก่สมตาลูกหลานบ้านเมือง อันนี้ ให้ไม่ไผ่ไม่เคยบ่ บ่ได้เอาบ่ พ่อใหญ่ได้ หลานอีน้อง หลานอีน้องบ่ เออ น้องเนย ดี วันละไป วันละไปกัน เคยเดือนเดียววันละไป เดือนหนึ่งงวด เออ นี่ครับ เครื่องเซ่นไหว้มันนะครับ เราให้ไก่โต ไปกับป้าแก่มา เราให้ไก่โต บอกเลยนะ คนบ้านเมืองได้เลยเนี่ย มาเลี้ยงมาเกลือกันตัว น้ำปกปักรักษาทางใดก็จะดีเนาะ คนเจ็บคนป่วย คนบ่อยู่ดีมีแฮงก็ให้ส่วงให้เซาเด้อ เบิ่งเอาเนาะ ให้เขาอยู่ดีมีแฮง ปกปักรักษาลูกหลานบ้านเมือง หัว เมืองนอกก็มีสองคน มาเลี้ยงมาเกลือ ไปนำกันนะคะ บางส่วนนอนเฝ้าอยู่มันนั่น แต่วันละเนาะ ลูกหลานบ้านเมืองปกปักรักษา หลายมื้อได้ผมมานอน อ้าว อยู่ไสอยู่ไสก็เอิ้นกันมากินเด้อ บอกแม่ บักแป๊บก็ให้มันเซา นะ บักแป๊บก็ให้มันเซา บักแป๊บก็ให้เซา บอกอยู่แล้วเว้ย หมอดอนเฮาก็ให้เซาเลย หมอดอนก็ให้เซาเลย เออ ให้แล้วเว้ย เซา ไอ้ดวงไอ้เซา คันเซาอีกสิได้แก่อีก เออ บอกว่าคันเซานี่คือแก่โลด เอาไว้ไก่โต เซาแล้วก็สิแก่แล้ว เราให้ไก่โต บ่ละ ว่าสิ เดี๋ยว กำลังนำถวายนะครับ เป็นไก่นะครับเนาะ นะครับ เราให้ไก่โตนำขึ้นถวาย เพื่อให้เป็นสิริมงคล ให้อยู่ดีมีแฮง มันก็จัดกันทุกปีนะครับ เดือน 6 มาฮอดนะครับ ฮอดช่วงเดือน 6 ก่อนสิปักดำ ก่อนสิหว่านข้าวหว่านน้ำนะครับ ก็ในชุมชนก็พากันประกอบพิธีนะครับ ตามประเพณีนะครับ ในการเลี้ยงบ้านเพิ่นว่านะครับ หรือว่าเลี้ยงเจ้าปู่นะครับ เจ้าปู่เจ้าบ้านเจ้าเมืองนะครับ ผู้เพิ่นปกปักรักษานะครับเนาะ ก็จะได้เสี่ยงทายคางไก่นะครับ เสี่ยงทายคางไก่ว่า คางไก่ปีนี้สิงามบ่นะครับ ถ้าคางไก่มันงาม ก็ถือว่าข้าวน้ำทำปลาจะอุดมสมบูรณ์นะครับ ในปีนี้ ฝนฟ้าจะถูกต้องตามฤดูกาลนะครับ ได้ละคางไก่พ่อกวน บ่ทันได้เอาลงมาบ่ โอ้ กำลังเสี่ยง เพิ่นกำลังกินเนาะ รอเบิ่งคางไก่พี่น้อง